মাই গো, কত কষ্ট করি রে পুত তুমরারে মানুষ করছি। সুখে দুঃখে বাবায় কত পরিশ্রম করিয়া রে পুত তুমরারে ছোট তনে বড় করছি। তুমরার গাত আঁচড় লাগবার দিছি না রে পুত। ও পুত, তুমি তো ইলা মরার কথা আছলো না রে পুত। আমার মায়ার জুড়া ভাঙ্গিয়া গেলায় রে। বইন রে, ছোটবেলা থাকি এক বইন আরক বইনর ছায়ার মতো আছলাম। তুই কেমনে গেলে গি আমারে থইয়া? তুই একটা বার চিন্তা করলে না তোর অউ বইন কিলান থাকতো? তুই একটা বার চিন্তা করলে না? ও আমার আমি একলা অই যাইমু। আমার মায়ার পুত, তুমি আমার জুড়া ভাঙ্গিয়া গেলায় গি কেনে রে? আমার আদরর দুই জুড়া নু আছলায় রে পুত। দিও জনু জুড়া ভাঙ্গিয়া আটতায়। জুড়া ভাঙ্গিয়া নু আব্বার গেছে ইতা ইতা খুঁজতায়। ও পুত, পুত, তুমি গেলায় গি কেনে রে পুত? ও পুত, তুমি আব্বারে লগে নেও রে পুত, তুমি আব্বারে লগে নেও। এই ছোট মিয়া, কান্দি আর কিতা করবে? ফুড়িরে ফিরাইয়া আনিলাইতে পারবে নি? আল্লায় আল্লার মাল নিছইন গি, আল্লার মায়া লাগি গেছে, তুই আর কান্দিস না। ও বইন, আমি তো কিলান, একলা অই গেছি রে বইন। আমার মায়ার জুড়া ভাঙ্গিয়া গেল। ও বইন, বইন রে। ও পুত রে, আমার মায়ার পুত রে। আমার মায়ার পুত, তুমি কই গেলায় রে? ও মায়ার পুত রে, ও পুত, তুমি আব্বার লগে মাতো রে পুত, তুমার কিতা অইছে রে পুত, আব্বার লগে মাতো রে পুত তুমি। আব্বারে মাতাও রে পুত তুমি, আব্বারে মাতাও রে পুত রে। এই, মুখ করিস না। আমার ফুড়ি মুখ করিস না, আমার ফুড়ি আমার লগে মাতবো, আমার লগে মাতবো, আমার আল্লায় নিছইন গি, আর মাততো না, আর মাততো না, তুই কিতা পাগলামি লাগাইলে? আমি একটা জিনিস বুঝি না, প্রেম করলাম কই কিতা বিয়া করা লাগবো নি? তোরে কিতা বিয়া করা লাগবো নি আমি? তুই তেরা মিয়ার বউ অইতে অত সহজ? ইটা কুন ধরনর মাত মাতরায় তুমি, হে? কুন ধরনর মাত মাতরাম? কুন ধরনর মাত মাতরাম তুই বুঝরে না? তুই বুঝরে না? ছোট লোকর বাচ্চা। ছোট লোকর বাচ্চা। তুমরার ভাই মাথাত তুলতো না, তুমরারে পাওর নিচে রাখতো, পাওর নিচে রাখতো তুমরারে। ইটা কুন ধরনর মাত মাতরায়, হে? বিয়া করিলাও, প্রেম যখন করছিলায় তখন তো ইতা মাত আছলো না, ইতা তো কথা আছলো না। কিতা কথা আছিল? কথা আছিল নি আমি তোরে আমি বিয়া করমু, আমার ঘরো যাইবায়, তুমি আমি সংসার করমু, ইলা কথা আছিল নি? ছি! তে প্রেম করছিলায় কিতার লাগি? এই ছোট লোকর বাচ্চা, ছোট লোকর বাচ্চা, ছোট লোক যেলা আছত অলা থাক। আকাশ ধরার চেষ্টা করবে না, আকাশো উঠার চেষ্টা করবে না, বুঝছত? দেখো, তুমি তো আগে ইলাখান আছলায় না, হুট করি কিতার লাগি বদলি গেলায়, হে? আমি যদি কুনু ভুল করিয়া থাকি, তে তুমি আমারে কও, আমি নিজেরে শুধরাইমু। তারপরে ই ধরনর মাত মাতিও না। ইলা কথা আছিল না? কথা খান তা কিলা আছিল? মানে কথা কিলা আছিল তুই আমারে কছাইন? তোর লগে আমি লিখিত পরিত কুনু চুক্তি করছি, কথা করছি? কথা তো ইলাখানই আছলো যে আমরা মরলে একজনে তো একলগে দুইজন মরমু, আর বাঁচলে একলগে বাঁচমু। কুনু সময় একজন আরেকজনর হাত ছাড়তাম না। ওরে বাপ রে বাপ, আকাশ ছোঁয়া স্বপ্ন দেখায়, আকাশ ছোঁয়া স্বপ্ন দেখায় তুমি। এই, তুই দেখছত নি? আয়নাত তোর চেহারা দেখছত নি? আয়নাত কইরাম তোর চেহারা দেখছত নি? আরে বাপ রে, ও কত সুন্দর চেহারা। আরে বাপ রে বাপ। থু! আয়নাত তোর নিজর চেহারা দেখিস, কিলা লাগে তোরে? বালা লাগে নি? কালা কুনানোর, হে? তুই তেরা মিয়ার বউ অইতে। আরে বাপ রে বাপ। খবরদার কইলাম আকবার বে। এতদিন আমি তুমার কাছে সুন্দর আছলাম, বালা আছলাম, আইজ হঠাৎ করি তুমার কাছে আমি অসুন্দর অই গেছি। আর তুমার আমারে বালা লাগে না কুন কারণে? হে? আমি কি এমন অন্যায় করছি যে আইজ তুমি আমার মুখো থুও দিলায়? আমি কিতা অতখানো জঘন্য নি যে শেষমেশ আমার মুখো থু দেওয়া বাকি আছলো তুমার? তে কিতা, তুই নিজেরে কিতা মনে করস? নিজেরে কিতা মনে করস? তেরা মিয়ার সংসার করতে। এই, আমার লগে তোর যায়? আমার বাসা দেখছত, আর তোর ভাঙ্গা ঘর দেখছত, আমার মান সম্মান ইজ্জত নাই? আমার কথা হুন, আইজকে থাকি তোর ই নোংরা মুখ আমি জীবনে দেখতাম না। আর যদি তোর মুখ আমারে তুই দেখাস, তুই জানিয়া রাখিস আমি দুনিয়া ছেড়ে দিমু। তোর মুখ আমারে আল্লায় দেখাইতো না। আমার মুখ দেখলে তুমি দুনিয়া ছাড়িয়া যাইবায় গি? না, আমি ইটা অইবার দিতাম না, আমি ইটা অইবার দিতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বাবা, তুমি ভালা আছো? জি, আছি আলহামদুলিল্লাহ। ও, আইছো নাকি? তুমি আব্বা কই তো? ইয়া আল্লাহ, এই চেয়ার কি? চেয়ার। বউক। আপনার শরীর কিতা, ভালা আছে নি? ভালা। ভালা থাকতাম কিলা রে বাবা, কও চাই। আপনার ভাইয়ে, আপনার ভাইয়ে ভালা থাকতে দিলা নি, কউক্কা চাই। দেখউক্কা, আল্লায় করছইন আল্লার কাম আর বন্দা কলঙ্কিনী। আমার ভাইরে আপনে দুষবা না। আল্লার মাল আল্লায় নিছইন গি, ইখানো তো কিচ্ছু করার নাই, হায়াত নাই, আল্লার ইচ্ছা। বাবা রে পুত রে, কিতা কইতাম রে বাবা, আর কারে কইতাম? কইবারও জাগা নাই রে পুত। আর ভাইসাব, আপনে যা কইছইন ঠিকউ কইছইন। আল্লার মায়ার বান্দিরে আল্লায় লইয়া গেছইন গি। কিন্তু যার গেছে হে একমাত্র বুঝে, তার বুকর ধন যে গেছে। ভাই, ছোটবেলা থাকি এক বইন আরেক বইনর ছায়ার মতো আছলাম, এক জোড়া আছলাম। কিন্তু আমার বইন যাওয়ায় জোড়া ভাঙ্গি গেছে, জোড়া ভাঙ্গি গেছে ভাইসাব। ও বইন, বইন, কান্দিও না গো বইন। অউ যে আমরা পর মানুষ, তাও আমরার কষ্ট লাগে। চাচাজি, এখান কথা কইতাম আছলাম। কউক্কা বাবা। কইয়ার যদি শিন্নি সালাত করইন না নি, তে আমরারে শরিক করইন যেন আর কি, একটু শরিক অইলাম আর কি। বাবা রে, শিন্নি সালাত করতাম নায় রে বাবা। করতা নায়, কেনে চাচাজি? শিন্নি সালাত করতাম নায়, ফুরির কবর জিয়ারত কররাম, আর নিজে যতটুক পারি দোয়া দুরুদ কররাম, আল্লার গেছে নমাজ পড়ি বাইচ্চার লাগি। অতটুকু আমার বাইচ্চার লাগি এনাফ। আর শিন্নি সালাত করিয়া তো কুনু লাভ নাই রে। ও বেটি, তারারে খাইবার কুন্তা আইনা দেও রে পুত। যাও রে পুত, যাও। জি না, এরে, যাইও না, আমরার লাগি কিচ্ছু আনিও না, চাচাজি কিচ্ছু খাইতাম নায়। এমনে দেখার লাগি আইলাম আর কি, কই আপনারা কিতা কররা, আর হুনউক্কা, যদি কুনু প্রয়োজন অয় না নি, কিচ্ছু দরকার লাগলে তে কইবা। জি, জি। আচ্ছা, লাগলে কইমুনে বাবা, যে আপাতত তো কুন্তা দরকার নাই রে বাবা। গরিব অইতাম পারি রে পুত। অইলে কেউর দুয়ারো কুনুদিন আত পাতছি না। জি না, জি না, ইলা নায়, কইছি আর কি, সাহায্য সহযোগিতা ইখান নায়, কইছি আপনারার লগে আর কি জাস্ট শরিক অইলাম আর কি, কুনু কিচ্ছু যদি লাগে। আপনারা যে আইছইন, অখানউ আমরার লাগি বহুততা। অয় রে পুত, আইছো দিনে রে পুত, খুব খুশি অইছি রে পুত। একবারে খালি মুখে রে পুত, জি না, খাইমুনে। অন্য সময় আইলে খাইমুনে, তে যাইগি চাচাজি। যাইতা কি নি? জি। জি চাচাজি, যাইগি। আচ্ছা, আচ্ছা বাবা, যাও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও বেটা। জি। ও পুত, আমার ফুরির হায়াত আছলো রে বাবা। আমার ফুরিটা এমনে মরছে না রে। আমার ফুরির হায়াত আছে। হায়াত থাকা সত্ত্বেও আমার বাইচ্চাটা আইজ দুনিয়াত নাই রে বা। চাচাজি, আসলে ভুল বুঝরা। ইখানো আল্লার মাল আল্লায় নিছইন গি, ইখানো পস্তাইয়া কুনু লাভ নাই। অয়, অয়, আল্লার মাল আল্লায় নিছইন গি, আল্লার মায়া লাগি গেছে। হায়াত থাকলে বাঁচলা নে, বুঝছইন নি? হায়াত নাই, আল্লায় একলাখান না একলাখান নিবা, বুঝছইন নি? ওই রে ফুত, আমরা মন বুঝাইলাইছি। মনরে সান্ত্বনা দিলাইছি, আমরা বাপ-পুতর মন বুঝাইলাইছি যে আমার বাইচ্চার হায়াত আছলো, হায়াত থাকা সত্ত্বেও আল্লায় নিছইন। আল্লার মাল আল্লার খুশি লাগছে, মায়া লাগছে। কিন্তু আবারও ভুল বুঝা। হায়াত থাকলে বাঁচলা নে, বুঝছইন নি? কিতা করবা? যাইগি চাচা এখন। আচ্ছা, আচ্ছা। যাইগি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্বা, আব্বা রে বা, আমি কার লগে এখন রাগারাগি করমু রে বা, আব্বা? আমি কিচ্ছু লাগলে আমি কারে কইমু, আব্বা রে বা, আব্বা রে বা? আমি এখন কার লগে রাগারাগি করমু? আমার কিচ্ছু লাগলে আমি কারে কইমু? ও বইন, আমারে দে। কান্দো না রে পুত, কান্দিয়া কিতা করবায় রে? আমার কবুতরর জুড়া আছলো, আমার কবুতরর জুড়া ভাঙ্গিয়া গেছইন গি। আমার শায়লা গেছইন গি। আব্বারে ফিস দিলাইছইন তাইন, বুঝছো নি? আব্বায় মনো কয় তানরে কষ্ট দিছলাম রে পুত, তাইন আব্বার উপরে রাগ কইরা গেছইন। আমার বইন কষ্ট পাইয়া গেছে আব্বা, আমার বইনর কষ্টটা কেউরে বুঝাইতে পারছে না আব্বা। কান্দো না রে পুত। আও, ঘরো আও রে পুত, ঘরো আও। আব্বা। আও রে পুত। তোমার জুড়া নাই বেটি, তোমার জুড়া আল্লায় আমার কবুতরর জুড়া করি। আমি বুঝলাম না চুমকি, তুমি হঠাৎ করি আমারে কিতার লাগি খবর লইয়া ইখানো আনলায়? কিতা সমস্যা? কুনু সমস্যা? সমস্যা কিচ্ছু নাই ভাই, আসলে কয়টা কথা কইবার লাগি আপনারে ইখানো লইয়া আইছি। আমি তো জানি আমার বইনর লগে আপনার সম্পর্ক আছলো, কিন্তু আমার বইন তো আর দুনিয়াত নাই। আমার বইন হায়াত ফুরাইছে, আল্লায় নিছইন গি। অয় রে বইন, কারণ তোমার তান যেলা কষ্ট লাগে, যেহেতু আমার সম্পর্ক আছিল, আমারও সেম কষ্ট লাগে। আচ্ছা, তুমি কিতা মাততায় চুমকি? আমি আপনার কাছে একটা অনুরোধ লইয়া আইছি। আমার বিশ্বাস আপনে আমার অনুরোধটা রাখবা। বইন রে, যার লগে সম্পর্ক করছিলাম, যার লগে ঘর বাঁধার স্বপ্ন দেখছিলাম, হে তো দুনিয়া থাকি গেলগি। আর তার বইন তুমি, আচ্ছা, কিতা কও চাই? ভাই, আমার বইন দুনিয়াত নাই, আর আমার বইনর স্মৃতি অইছইন গি আপনে। আমি আমার বইনর স্মৃতি আতছাড়া করতাম চাইরাম না। হ্যাঁ? স্মৃতি আতছাড়া করতা চাইরায় না। আসলে চুমকি, তুমি যদি ভাইরে ব্যাপারটা ভাঙ্গিয়া না কও, তে তো আমি বুঝতাম নায়। ভাঙ্গিয়া কও। ভাই, আমি চাইরাম আপনার লগে আমি সংসার করতাম। যাতে আমার বইনে উপরে থাকি দেখে, তাইর স্মৃতিটা যাতে আমি ধরিয়া রাখতাম পারছি। প্লিজ, আপনে না করবা না। চুমকি, তুমি কিতা কইরায়, মানে বুঝিয়া কইরায় নি? আমি বুঝিয়া তারপরে কথাগুলা আপনারে কইরাম। প্লিজ, প্লিজ তেরা ভাই, আমি বড় আশা লইয়া আপনার কাছে আইছি, আপনে আমারে ফিরাইয়া দিবা না। চুমকি, দেখো, তোমার বইনর লগে আমার একটা সম্পর্ক আছিল, হয়তো তান হায়াত নাই, আল্লায় তানরে দুনিয়া থাকি নিছইন। তান বইন তুমি। আসলে দেখো, আসলে আমিও তোমারে মনে মনে ভালা পাই, কিন্তু আমি প্রকাশ করছি না কেনে। হয়তো তুমি যদি অন্য কিছু মনো করো যে আমার বইনর লগে সম্পর্ক আছিল, এখন আবার আমারে, আচ্ছা, যাই হোক, ভালা অইছে। যা অইবার অই গেছে, এখন তো আর আমার বইন নাই, আমরার মাঝখানো আর কেউ নাই তৃতীয় ব্যক্তি, এখন তো আমরা সংসার করতাম পারি। আসলে তুমি যেলা চাইরায় বা আমারও যেলা মন আছে আমরা পারি। ব্যাপার অইছে কিতা জানো নি? যে পরিবারর লগে আমার একটা সুসম্পর্ক আছিল, শায়লায় মরা ই সুসম্পর্ক আমি মনো করছি মনো হয় শেষ অইযিবো, ধ্বংস অইযিবো, তখন দেখলাম না, আল্লায় দিলে অন্তত কি আজীবন ই পরিবারর লগে সুসম্পর্ক থাকতো, আল্লায় একটা ব্যবস্থা করি দিলাইছইন। আসলে তুমি মন থাকি আমারে ভালা পাও? আমি মন থাকি ভালা পাই দেখিউ তো আমি আপনারে ডাকাইয়া আনছি। তে তো ভালা অইছে। তুমি দেখো, একটা জিনিস চিন্তা করি, শায়লা থাকি তুমি রূপে গুণে অনেক সুন্দর, রূপবতী, গুণবতীও কওয়া যায়। ইলান কইবা না, আমার শরম লাগের। এখন আমি যে কথাটা কইছি, এটা তুমি কুনু চিন্তা করো না, বাদ বাকি সব দায়িত্ব আমার। তাইলে যত সকাল পারইন আপনার ঘরো তুলার ব্যবস্থা করইন আমারে। ঠিক আছে, আমি অউ ব্যবস্থা করমু। ভাইসাব, ইতা কিতা মাতো? তুমি কইরায় ওই ফ্যামিলিত বিয়া করতায়, তে ই ফ্যামিলিত যেলা বিয়া করতায়, তে শায়লায় কিতা দোষ করছিল কও চাই? শায়লা দোষ করছে মানে? শায়লা কিতা দুনিয়াত আছে নি? শায়লা যদি থাকতো তে তো শায়লারে বিয়া করলাম না। এরে, উবাও, এরে ভাইসাব, তোমার মতিগতি নানি আমি কিচ্ছু বুঝলাম না। কিতা তুমি করলাম? আমি করলাম না কিতা তে? আমি কিতা করছি কও তুমি, আমি কিতা করছি? তোমার কারণে শায়লা মরলো। আমরা বুঝার কিতা বাকি নি কও চাই? তুমি আমরা বুঝলাম না। মুখ সামলাইয়া মাতো। তুমি ঘরর মানুষ। ঘরর মানুষ ঘরর লাখান থাকো। ঘরর মানুষর লাগি ঘরো মাতলাম। আমি বুঝি না নি কিচ্ছু? শায়লার লগে তোমার সম্পর্ক আছিল, উবাও চাই। শায়লার লগে তোমার সম্পর্ক আছিল না? শায়লা তোমার কারণে মরছে। আশ্চর্য! কে কার কারণে মরছে না করছে, তুমি কিতা ফিরিস্তা অই গেছো? সবটা জানো তুমি। আচ্ছা, রাখো ভাইসাব, কও চাই। ই ফ্যামিলিত তুমি আবার গিয়া কও কিলা বিয়া করতায়, হে? আশ্চর্য ব্যাপার, ইখান আমি কইতাম আর না কইতাম কিতা? আমি কইলাম রে ভাই। তোমারে অন্য কানো সুন্দর দেখি বিয়া আমার কথা আনতে ভাই, হুন, আমি কিতা কই? ইখান রে ভাই, যার কিসমতর দানা, যে ঘরো আল্লায় তার মারিয়া রাখছইন, তার অউ ঘরো হে তার বিয়া অইবো। ইখানর মাঝে তুমি অত মাতিয়া লাভ অইতো নায়। ওগো, ইমনর বউ, বুঝাও চাইন, ইমনরে বুঝাও চাইন, কিতা যে কিতা মাতে। এরে, ভাইসাবে এখন যখন চাইরা ইনো বিয়া করতা, তে তুমি বাধা দিরায় কিতার লাগি? আল্লাহ, তুমি সকলতা বুঝতায় নায়। তুমি কয়দিন অইছো আইছো? তুমি সকলতা বুঝো, ভাইসাবরে তুমি চিনো? ভাইসাবর মতিগতি সম্পর্কে তোমার ধারণা আছে? না, আমার কুনু ধারণা নাই। তো তুমি মাততো না। বুঝলাম না, আমার মতিগতি কিতা? আমি অত বাদ অই গেছি নি? আমি বাদ কইছি না বা। তুমি যে জাগাত থাকি ই ঘরো একটা সম্পর্ক করছো, অখন কইরায় আবার অউ ঘরো গিয়া বিয়া। সম্পর্ক করছি, যার লগে সম্পর্ক করছি, এ দুনিয়াত নাই, এর লাগি। তাইর ছোট বইনরে বিয়া করিলিতায় তুমি। ইয়া মাবুদ, আমার গেছে না একটা খটকা লাগে। তাইর ছোট বইন তোমার গেছে বিয়া বইতে রাজি অইছিল? ইখানো খটকা লাগার আমার কিতা অইছে? খটকা কিতা? আচ্ছা, তোমার লাগি কিতা কইন্যা নাম আছে নি দেশর মাঝে? কইলাম এর চেয়ে সুন্দর কইন্যা তোমার তারা কি তোর লগে কুনু সমস্যা করছে? আমার সমস্যা করছে। ভাই রে ভাই, তারা গরিব অইতে পারে। তারা গরিব অইতে পারে, বুঝছো নি? গরিব অইতে পারে। তুমি মনে গরিব দেখে কিনে দিলে। না, কেনে গরিব দেখে কিনে দিতে? আচ্ছা, বুঝাও স্যার, বুঝাও স্যার, তার মাত নাই, মাত, মাতে দেখো। বুঝি না। তুমি বিয়া করতায় না? তুমি কিতা হাছাউ ঘরো বিয়া করতায়? তাইন যখন কইলা বিয়া করতা, তুমি কেনে বারে বারে না করো? ও ভাইসাব, হুনো রে বা, সামাজিকভাবেও না মানষে ছি দিবো। তুমিও এগুর লগে সম্পর্ক আছে, অখন তাইর বইনরে তুমি বিয়া করতায়, তাইর বইন কয়দিন আগে মাত্র মারা গেছে, ইটা ঠিক অইবো নি কও চাই, হি? সামাজিকভাবে আমি কিতা চুরি করছি নি? আমি সামাজিকভাবে কিতা মানষে আমারে চুর হিসাবে চিনে নি? তুমি মাতরায় যেন। আমার তো ভুল অইছে তোর ভাইয়া, আমি ঘরো বিয়া করি আনিলতাম আছলাম, তো ভালা লাগলো রে তোমার। তে আর আমারে জিকার করলায় কেনে বা? তুমি আনিলায় না? ভাই হিসাবে জিকার করছি, তোরে ভাই হিসাবে জিকার করছি। আমারে জিকার করছো, আমার যেটা ভালা মনে করো, মুখটা কই। ও, আমার অপরাধ অইছে, তোমার জিকার করার অপরাধ অইছে। এমন মনে করে লই যাচ্ছে। তোমার লগে মাতাও ভুল। ওটা আমার তোমার জিকার করা ভুল অইছে। আমি বিয়া করলাম, তোমার জিকার করতাম। ভাই সাহেব, আপনি যখন ওই জায়গায় যাও, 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 ওই মাথা লাগতো না, যাও, যাও, এটা কে বুঝাও। এরে বাপ রে বাপ, মাতলাম বলি বিপদ আর কি। কিতা আনার কথা কইছি? ও বাবা, তুমি কই, একবার কই দেও না কিতা আনতাম, আমি তো ভুলি গেছি। কেনে ভুলি যিতায়, হে? আমি তোমারে কইলাম আইতে সময় আমার লাগি একটা ডায়েরি আনতায়। তোমার লগে আমি বাবা, এই জিনিসটা আমি বুঝি না, কয়েকটা দিন ধরি খালি এক ডায়েরি, ডায়েরি। আচ্ছা, ডায়েরির মাঝে তুমি কিতা লেখতায়? কিতা এমন জরুরি? ডায়েরির মধ্যে আমি কিতা লেখমু, ওটাও তো, হ্যাঁ? ওটাই তো জানতায়। ডায়েরির মধ্যে আমি তোমার লগে প্রতিদিন আমি কিতা মাতি, তারপরে কয়বার দেখা করি, তোমার কথা আমার মনে অইলে আমি কিতা ভাবি, সবটা ডায়েরির মধ্যে লেখা রাখি। তার লাগি কইছি আমার একটা ডায়েরি দিতে। ও পাগল, এই ডায়েরি তো আছে তোমার মাঝে, বুঝো না কিতার লাগি? এই ডায়েরির মাঝে তোমার কাছে আছে তো। কিন্তু তোমার মনরে আমার লগে যেলা সেটিং করি রাখবায়, কুনানো কয়দিন দেখা অইছে, তুমি সত্যিকার অর্থে যদি আমারে ভালা পাও, তাইলে সবটা তুমি কইতে পারবায়। আশ্চর্য, সত্যিকার অর্থে ভালা পাই মানে? আমি তো তোমারে ভালা পাই, আমার ভালা লাগে, লেখতে ভালা লাগে, তার লাগি কই যে ডায়েরির মধ্যে লেখমু। আচ্ছা। প্রতিদিন আমি ওই যে বারবার তুমি আমারে কও কিতা, আমি তোমারে ভালা পাই, তোমারে ভালা পাই, আমি তোমারে ভালা পাই না? তোমার মতি গতি নানি বুঝা বড় দায়। তুমি একটু কিচ্ছু কইয়ারলো আমি ফটাফট তোমার রাগ উঠি যায়। হেদিনকু তুমি কিতা করলায়? আমার বইনের সামনে তুমি রাগারাগি করলায়, আমার বইনে কষ্ট পাইছে না? ও, একটা জিনিস মনে করছো তোমার বইন কইয়া। এরে, একটা জিনিস জানো নি? কিতা? তুমি তাই দুই বইনর মাঝে চুমকির কথা কইলাম। চুমকি খুব সুন্দর, মায়া লাগে দেখো। কিতা কইলে? আমার বইন সুন্দর, মায়া লাগে? তে যাও, আমার বইনরে গিয়া বিয়া করি লও। এ শালা। আপনার চা। এরে, আপনার চা। আশ্চর্য, মুখে দেখি না চাইছো কেনে? চা আনছি। কিতা অইলো? ইলান মুখে দেখি চাইছো কেনে? আগে দেখছো না আমারে কোনোদিন আর? আমার বিয়া করা বউ, আমি মুখে দি চাইতাম না, তোমার অনুমতি নিতাম না? অইছে, ইলান কইরা শরম লাগে না? আচ্ছা, ঠিক আছে, যদি তুমি কও চাইতাম না, চাইতাম না। চাইতা না আমি কইরাম না ইলান, কিন্তু ইলান চাই না যেন। বুঝরা না আমার যে শরম লাগে। কোনটা দিবা না? মানে কিতা? ও বাবা রে বাবা, আর তো জাদু নি তোমার। অইছে, অত পাম দেওয়া লাগতো না। চা ভালা অইছে না? ভালা অইছে। আসলে আমি কল্পনা করতাম পারছি না আমি যে তোমারে বিয়া করবো। কল্পনাটা তো বাস্তব অই গেছে, এখন আর চিন্তা কিতার? কেনে, আপনে খুশি নায় নি? জি? আমি খুশি নায়, আমি খুশি নায়। ইতা কথা বাদ দেইন, চা ঠান্ডা অই যার, চাটা খাইয়া আপনে গিয়া ফ্রেশ অইন। আমার ফাঁকুড়াত কাম আছে, আমার যাওয়া লাগবো। আমি আর চা খাইতাম না। তুমি আমার কান্দাত আইলে আমার কুনু খিদা থাকে না। আচ্ছা, একটা কথা কইবায় নি? কিতা কইতা কউক্কা? আমি কইতাম চাইরাম, এই ঘরো তোমার বইনর বসবাস থাকার কথা আছিল। কিতা কইবায়, আল্লায় তানরে নিছইন গি দুনিয়া থাকি। আমার বইনর কথা মনো করাইয়া দিবা না। আমার বইনর কথা মনো অইলে আমার কষ্টে বুক ফাটি যায়। আমি জানি তো, যেহেতু বইনর লগে বড় অইছো, জুড়ার একটা বইন যখন গেছে গি, যে বইনটা দুনিয়াতে আছে, তার তো কষ্ট অইবো। আচ্ছা, বাদ দাও। আচ্ছা, আমার আপনার কিলা লাগে? ভালা লাগে। কইরাম আপনে গিয়া ফ্রেশ অই যাইন না। আরে পাগল, আচ্ছা, আমি তোমার শরীলো হাত দিলে তুমি আমারে অ্যাভয়েড করো, আমি তো কিছু বুঝি না। অ্যাভয়েড করাম না, আসলে কইরাম কিতা? আচ্ছা, আমি তো তোমারে প্রস্তাব দিছি না, তুমি তো আমারে প্রস্তাব দিছিলায়। দিছি তো ঠিক আছে, তারপর আমরা বিয়ার না, আগে কও, আমার আচ্ছা, আমি একটা কথা কই আপনারে, মানে, আমরা তো বিয়ার মাত্র কয়দিন অইছে, আপনে আমারে ভালা করি বুঝউক্কা, আমি আপনারে বুঝি। আমি তো ভাগিয়া যাইরাম গি না, মররাম না। আরে, তুমি আমার ঘরো আইছো, আমার বউ অই গেছো, তুমি আওয়ার পর থাকি আমি একটা জিনিস বুঝি না, তুমি আমার লগে মানে মিশতায় পাররায় না, না। ঠিক অই যাইবো, আমারে আর কয়টা দিন সময় দেইন। আসলে না, এখানে সময় তা আসলে আচ্ছা, আপনে যাইন না, প্লিজ, আমার অউ রিকোয়েস্টটা রাখইন। আমি কিন্তু ফ্রেশ অই যাই। আচ্ছা, যাইন না, ঠিক আছে? আচ্ছা, যাউক্কা। রুম থাকি যাইবা না। আচ্ছা, যাইরাম না, আছি আমি। তুই কিতা মনো করছস? আমি তোর ঘরো আইছি কিতা তোর লগে সংসার করবার লাগি? না তেরা মিয়া, আমি তোর লাগি কাল সাপ অইয়া আইছি ই ঘরো। আমার বইনর হায়াত থাকা সত্ত্বেও আমার বইন দুনিয়া ছাড়িয়া যাইতে বাধ্য অইছে একমাত্র তোর মানসিক নির্যাতনে। আমি তো তোরে অত সকাল ছাড়তাম নায়, আমিও তোরে তিলে তিলে মারবার লাগি আমি তোর সংসারো আইছি। তুই খালি দেখ আমি তোরে কিলান মারি, আমার বইনর প্রতিশোধ আমি লইয়াউ ছাড়মু। বুঝলাম না, সমস্যাটা কিতা? যখন সময় পাইন, যখনই সুযোগ পাইন, খালি আত ধরাত থাকইন। কিতা লাগি? কিতা সমস্যা আপনার? আশ্চর্য, তুমি রাগ কররায় কেনে? কেন? রাগ করতাম আর না করতাম? আমি তোমার জামাই, আমি তোমার জামাই অইছইন দেখি কিতা গাছর গুটা অই গেছইন নি যে যখন তখন বউ পাইলা খাবলাইয়া ধরাত লাগি যায়? আপনার কিতা চক্ষু লজ্জা বলতে কিচ্ছু নাই? আশ্চর্য, চুমকি, চোখ লজ্জা, পাগলামি কিতা কিতা মাতো? জামাইয়ে বউরে। আপনে আমারে ধরবা না, আপনারে নানি আমার সহ্য অয় না, বিন্দু পরিমাণ আপনারে সহ্য অয় না। মানে কিতা? আচ্ছা, আপনারে তো বিয়ার আগে আসলে ভালা লাগতো, এখন আপনারে দেখলে নানি আমার প্রচন্ড বিরক্ত লাগে। কিতা লাগে আমি জানি না, আপনারে দেখলে নানি আমার শরীল জ্বলে। আমার জ্বলে শরীল, কেনে? আপনারে আমার দেখতে ভালা লাগে না এখন, আমার রুচি চেঞ্জ অই গেছে এখন। আমি তোমার জামাই। তো? তুমি জামাই বুঝিয়া দেখি মাতো। কিতা অইছে? জামাই দেখি কিতা অইছে? চুমকি, আমি তোমার আস্তে মাতইন, আস্তে মাতইন, বড় গলা করবা না। পাশের রুমো কিন্তু ছোট ভাই আর ছোট ভাইর বউ আছে। আর কিছু কওয়ার আছে? চুমকি, আমার কোনো অপরাধ নেই। অপরাধ অইতো না অইতো কিতা? আপনার চেহারা আমি একটা জিনিস বুঝি না, তুমি আস্তে। গলা নামাইয়া, আওয়াজটা নিচে থাকবো। অত হাই ভোল্টেজে আমার লগে মাতবা না। দেখো, আমার ছোট ভাইয়ে, ছোট ভাইর বউ বারবার কইছে আমি কেন ইয়ে করতাম না, আমি কিন্তু তোমার পাল্লাত পড়ি, আমি কিন্তু তোমার কথায় আমি মরছি। কিতা? আমার পাল্লাত পড়ছইন আপনে? আপনে আমার পাল্লাত পড়ছইন? কথাটা শুনি আসলেও হাসি পাইল। আপনার চেহারাটা একটা বার আয়নার ভিতরে দেখছইন? চুমকি, আমি তোমার চুপ! একবারে চুপ। শরীলো আত দেওয়ার অধিকার আমি এখনো দিছি না। কোন সাহসে আমার শরীলো আত দিরা? আপনার চেহারাটা দেখতে নানি এতটা কুৎসিত লাগে আমার, আমার দেখলে নানি ঘৃণা লাগে। আচ্ছা, আমিও তো কালা মানুষ, কিন্তু আমার চেহারার ভিতরে যে লাবণ্যতা আছে, এই লাবণ্যতা কিতা আপনার চেহারার ভিতরে আছে নি? আপনারে দেখতে জঘন্য লাগে। আর কিচ্ছু কইবার নাই। নেক্সট টাইমে আমার শরীলো আত দিতে অইলে কিন্তু খুব অসুবিধা অইবো। এরে, জানো নি একটা কথা? কিতা? ভাবির মতিগতি আমার কাছে তেমন একটা ভালা মনে অয় না। কেনে? সব সময় জানো নি, একাঙ্গি অইয়া থাকইন, আমার লগেও মিশতে চাইন না। আর ভাইসাবর লগে বুঝছো নি, তেমন একটা সুবিধা সম্পর্ক নাই। ই কিতা? তুমি শিওর কইরায়? হাছা কইয়ার আমি, ভাইসাবর লগেও মিশইন না তেমন একটা। হুনো, আমি তুমারে আগে কইছলাম নি? কইছলাম নি, ভাইসাবরে বুঝাইছলাম নি? কইছো তো। তাইন বুঝলা না কেনে? তানরে ই সময় আমি বুঝাইছলাম, কইছলাম, "এক ঘরো গিয়া মরিও না।" না, না, তুই বুঝতে নায়, তুলিয়া দিছইন আমারে। অখন শেষা হোক। তাইন বিয়া করতা, তুমি কিতার লাগি না করতায়? অখন কিতা কইতাম বড় ভাই? বড় ভাইরে কিতা কইতাম কও চাই? না কইতাম পাররাম, না সইতাম পাররাম। তাইন অউ বড়গুর লগে সম্পর্ক করলা। তাই মরতে না মরতে 2 দিনর ভিতরে ছোটগুর লগে কিলা সম্পর্ক করলা? আমার মাথায় তাই কুলার না। তানর আকল বুদ্ধি নানি মনে অয় সকলতা শেষ অইগেছে। এরে, তুমি তার বিষয়ে মাতাত যাইও না। যতউ কও, তুমার বড় ভাই, তুমি বেশি চিল্লাচিল্লি করিও না তার লগে গিয়া। আর ভাবির লগে আমি মাতমু নে, মাতিয়া দেখমু বিষয় কিতা। অয়, অয়, ঠিকউ কইছো। তুমি ভাবির লগে নানি মাতিয়া, তানর মতিগতি কিতা একটু বুঝার চেষ্টা করিও। আচ্ছা, আমি ভাবির লগে মাতমু নে। এরে, আরেকখান কথা। এখন তো বড় মানুষ আছে, আমার বাপের বাড়ি যাওয়ার লাগি দেও না কেনে নাইওর, মাত্র একটা সপ্তার লাগি। এক সপ্তাহ? মাত্র এক সপ্তার লাগি? ও। এক কাম করো, 1-2 মাস গিয়া থাকিয়া আও। বুঝছো নি? কুনু সমস্যা নাই, যাওগি। তুমি তো এটা রাগ করি কইছো। আমি রাগ করমু কিলা? আমি তুমার লগে রাগ করি নি কুনুদিন? তুমি রাগ করি কইছো। আসে, আসে, যাওগি। গিয়া 2 মাস থাকিয়া আইও। তুমি না কইলে আমি যাইমু না কিতা, একদিনর লাগিও তো যাইতাম না। তে অখন কও কিলা তুমি যাইতায়? কইরায় ভাবির মতিগতি ভালা নায়, এবারে বাপর বাড়ি যাইতায়। তুমি বুঝতায় না, আমি তুমারে কইলাম বিষয়টা বুঝতায়। কিতা কররা ভাবি? কিতা একলা একলা বই রইছো কিতার লাগি? না, কিচ্ছু নাই, এমনিউ ভালা লাগে না। আমি আর কই ভাবি আইছইন, গল্প করবো, কিন্তু কি তুমি একলা একলা বইয়া চিন্তা কররা? চিন্তা কিছু কররাম না, আসলে আব্বার লাগি চিন্তা। আব্বা তো বাড়িত একলা, কুনু সময় ইলান একলা রইছইন না। আমরাও দুই বইন কুনু সময় আব্বারে ছাড়া রইছি না তো। এক বইন তো আল্লায় নিছইন, আর আমি আইছিও না। আব্বা একলা কিতা কররা না কররা, অটার লাগি একটু টেনশন অর আর কি। একটা কথা কই ভাবি, তুমি আওয়ার পর থাকি খালি দেখি চিন্তা করো, খালি দেখি চিন্তা করো। কিতা অইছে ভাবি? আমারে একটু কইবা নি? না ভাইসাবরে ভালা লাগছে না? আরে না না, ইতা কিতা কও? আসলে ইতা কুনু সমস্যা না। তুমার ভাইসাবরে পাইয়া আমি নিজরে খুব প্রাউড ফিল কররাম। তুমার ভাইসাবর মতো তো মানুষও অইতে পারে না। আসলে ভাবি, তুমার মুখ দেখিয়া মতিগতি বুঝা বড় দায়। ভাবি এখান, আর তুমার কান্দাত আইয়া অই যায় আর এখান। আসলে ইতা কিচ্ছু না, আব্বারে লইয়া একটু চিন্তা করি। ও যা, তুমিও তো পরের ঘরো আইছো, বাড়িত ফ্যামিলি থুইয়া আইছো। আওয়ার পরে অলান ফ্যামিলির লাগি মন খারাপ করছো না নি? অয় গো বইন, নতুন নতুন যে সময় আইছি, আমারও ইলা মনো অইছে। আমিও বা কয়দিন অইছে ই ঘরো আইছি, আব্বার লাগি চিন্তা। আর যদি বইনটা থাকতো। ছোট ভাই। ভাবি। তুমি কেনে, কিতা কররায়? না, চা বানাইলাম। আহা, রাখো না, রাখো না, আমি থাকতে তুমি চা বানাইতায় কেনে? আমি আছি তো, আমারে কইতায় তুমার যখন যা লাগবো। না, চা তো একটা। বুঝছি তো, তুমার যখন যা লাগবো তুমি আমারে কইবায়। কইরাম একটা কথা জিগাইতাম আছলাম তুমারে। কিতা ভাবি? না, কইরাম আর কি নানি, তো তুমি দেখতে কত সুন্দর, আর তুমার ভাই মানে কিরাম যেন, হাছাউ কিতা তুমরা এক মার পেটর নি? আমার আপন ভাই তো, আপন বড় ভাই। ও আচ্ছা, কইরাম আর কি, তুমার ভাইরে নানি আমার কিতা লাগি আমার দেখতে ভালা লাগে না। আমি কিতা চাইলাম আর কি, আমার লগে তুমার ভাই যায় নি, তুমি কও চাই। কমলায় দেখবো তো। আহা, তুমার বউয়ে দেখতো নায়, আমি দেখি আইছি, তুমার বউ মাত্র গোসলো হামাইছে। তুমার বউ গোসলো থাকলে তো প্রায় আধা ঘন্টা লাগে, আর তুমার ভাইও কিতা কামে মনে অয় ব্যস্ত। তুমি আমার লগে একটু গফ করো, তুমার লগে গফ করতে আমার যে ভালা লাগে। হাসানি লাগে। অয়, মানে তুমার লগে মাততে নানি কিলান একটা অন্যরকম অনুভূতি লাগে। তুমি কিলান দেখো চাই, আর তুমার ভাই আকাশ পাতাল ব্যবধান। না, আসলে বড় ভাই তো একটু কাম কাজ করছইন বেশি। ইখান তো বুঝি, তারপর তোমার বেবিটি মানে শরীরের একটা যে ঝলকানি, আসলে তোমার উপরে আমি ক্রাশ খাইছি। আর একটু সময় পাই না, তোমার সাথে কথা পাবো না। দেখো। চুমকি, আমি তোমার লাগি কোনো অপরাধ করছি? আমি তোমার লাগি কোনো অপরাধ করছি? কিতা অইছে? কিতা অইছে? না, না, আমি কইতাম, আমি কিতা তোমার লাগি কোনো অপরাধ করছি নি? কেনে? ই কথা মনে অইলো কেনে হুনি চাই? কও, আমারে কও, ই কথা, কিতা? তুমি স্বামীরে অস্বীকার। খবরদার, আমি না করছিলাম কিন্তু আমার অনুমতি ছাড়া আমার শরীরর টাচ না করার লাগি। কিতা অইছে? স্বামীর অধিকার কিতা অইছে? আমার ছোট ভাই, ইমন আমার ছোট ভাই। তো? ইমন তোমার ছোট ভাই অইছে তো কিতা অইছে? তোমার চেহারার লগে তোমার ছোট ভাইর মিলে নি? আমি তোমার জামাই। তো? তুমি আমার জামাই অইছো তো কিতা অইছে? চুমকি। এই! খবরদার কইলাম। তুই কিতা মনে করছস? তুই কিতা মনে করছস? তুই আমারে বিয়া করছস দেখে কিতা তুই আমারে কিনিলিছস নি? হি? তোরে তো দেখতে না নি ফকিরর লাখান লাগে। রাস্তার যে রাস্তা রাস্তা যেটা থাকে, ওটা লাখান লাগে। তুই তোর ভাইর চেহারার লগে তুই একবার মিলাইতাছস নি? তোর ভাই কিতা আর তুই কিতা? হি? চুমকি। একবার মিলাইতাছস নি? তুমি, আচ্ছা, আমি কিতা এমন অপরাধ করছি? তুমি আমারে মানসিক টর্চার দিরায়। মানসিক টর্চার? আমি? তোরে? আমি তোরে মানসিক টর্চার দিরাম? আচ্ছা, আমারে একটা কথা ক চাই, আমার বইন কিতা লাগি মরছে? ক, উত্তর দে। শায়লা, কিতা, দেখো, মানুষের হায়াত মউত, রিজিক রুজি সব আল্লাহর আতো। জন্ম মৃত্যু বিয়া সব আল্লাহর আতো। এই, ইখান তোর মুখো এই কথাগুলা মানায় না। বিশ্বাস। তোর মুখো এই কথাগুলা মানায় না। আমার বইনর হায়াত ঠিকই আছে, কিন্তু তোর মতো একটা অমানুষর লগে আমার বইনের সম্পর্ক করিয়া তিলে তিলে তুই আমার বইনের মিছা কথা কইরায়, তুমি মিছা কথা কইরায়। কিতা কইলে? কিতা কইলে? মিছা কথা? তুই কিতা মনে করছস? তোর লগে সম্পর্ক করছে দেখি আমার বইন আমারে কিচ্ছু কইছে না। তোর লগে যেদিন থাকি সম্পর্ক অইছে, এই দিন থাকি A to Z আমার বইনে আমারে সবটা শেয়ার করছে। কারণ মিছা কথা কইরায় তুমি, মিছা কথা। আমার বইনর ছায়া আছলাম আমি, আমার বইনর আত্মা আছলাম আমি। আমার বইনে সব কিছু আমারে কইছে। এখন তোর যন্ত্রণা পাইয়া আমার বইন মরছে। তোরে আমি যে মারতাম না, তুই কিতা মনে করছিলে? আমি তোর লগে সুখে সংসার করার লাগি আইছি? আমি তোমার কাছে হাত জোড় করে কইরাম, আমি অন্যায় করছি, আমি অন্যায় করছি, আমারে মাফ করে দাও। তোমার বইন আমার বইন তো তোরে বালা পাইয়া কোনো অন্যায় করছিল না, তাইলে কেনে? তোরে বালা পাইয়া কেনে আমার বইনে আজকে দুনিয়া ছাড়িয়া যাইতেছে, ক? তোর কাছে কোনো উত্তর আছে? নাই। তুইও মরা লাগবো। তোরেও আমি তিলে তিলে মারিয়া ছাড়মু। বইন! শেষ। শেষ।